స్మార్ట్ ఫోన్స్ వచ్చిన తర్వాత కూడా ఈ లెటర్ నెంబర్ మ్యాపింగ్ సిస్టమ్కి రిలవెన్స్ ఇంకా ఉందా అన్న క్వశ్చన్ ఈ పాటికి వచ్చి ఉంటుంది. ఖచ్చితంగా ఉంది. లెట్స్ గెట్ డైవ్ ఇన్ టు ఎగ్జాంపుల్స్. ఫెడెక్స్ కొరియర్ సర్వీస్ నెంబర్ చూసినట్లయితే ఇట్ ఈస్ 1800463339. సో దీన్ని వాళ్ళు ఎలా గుర్తుపెట్టుకుంటారు? ఈ లెటర్ నెంబర్ మ్యాపింగ్లో మనం 1800 గో ఫెడెక్స్గా రిప్రజెంట్ చేస్తాం. సో G స్టాండ్స్ ఫర్ లెటర్ 4, O స్టాండ్స్ ఫర్ లెటర్ 6, FEDE స్టాండ్స్ ఫర్ లెటర్ 3. అందుకే మనకి 4 కంటిన్యూస్ 3s వచ్చాయి. అండ్ X లెటర్ మ్యాప్ విత్ లెటర్ 9. సో ఈ విధంగా గో ఫెడెక్స్ అనే దానికి 1800463339 వచ్చిందనమాట. సో ప్రతిసారి ఈ నెంబర్ గుర్తుపెట్టుకోకుండా మనం గో ఫెడెక్స్ అని గుర్తుపెట్టేసుకుంటాం. దాని దగ్గరగా డైలింగ్ ప్యాడ్లో నెంబర్ మ్యాపింగ్ చూసుకుంటాం, నెంబర్ వచ్చేస్తుంది. సిమిలర్లీ ద కేస్ విత్ AT&T. దానికి వాళ్ళు ఎలా రిప్రజెంట్ చేస్తాం? కాల్ ATT. సో C స్టాండ్స్ ఫర్ లెటర్ 2, A స్టాండ్స్ ఫర్ లెటర్ 2, అట్లా T స్టాండ్స్ ఫర్ లెటర్ 8. సో ఇన్స్టెడ్ ఆఫ్ రిమెంబరింగ్ 180022555288 సింపుల్గా 1800 కాల్ ATT అని చెప్పి గుర్తుపెట్టేసుకుంటాం, మనకి నెంబర్ వచ్చేస్తుంది. సో ఈ విధంగా బిజినెసెస్ అండ్ ఇండివిజువల్స్ వాళ్ళ ఫోన్ నెంబర్ని ఆల్ఫాబెట్స్తో మ్యాప్ చేస్తూ ఉంటారు ఫర్ ఈజీ రిమెంబరెన్స్ బై ది కస్టమర్స్. సో దిస్ ఈస్ హౌ ద లెటర్ నెంబర్ మ్యాపింగ్ సిస్టమ్ అనేది హెల్ప్ అవుతూ ఉంటుంది అనమాట. మన ఫోన్ నెంబర్ మెమరీ రీకాల్కి అలా హెల్ప్ అవుతుంది.